좀 멀리서 해야겠네요. 안녕하세요. 숲해설가 수비아 김보스입니다. 오늘은 꽃들이 하고 있는 보이지 않는 노력 그리고 배려에 대해서 말씀드리도록 하겠습니다. 꽃들이 무슨 노력을 하고 있는 거지? 꽃들이 무슨 배려를 하고 있는 거지? 라고 생각하실 수도 있는데, 제 생각이에요. 사실 자연에 하는 일들이 사실 자연에 하는 일들의 이유나 이런 것들을 찾기는 힘들지만, 사실 자연이 하는 일들에 대해서 이유나 진리나 이런 걸 찾기는 힘들지만, 제가 그냥 제가 봤을 때 드는 생각과 느낀 점이니까 가볍게 들어주시기 바랍니다. 제가 예전에 나팔꽃을 본 적이 있어요. 그래서 산을 올라가기 전에 나팔꽃 사진을 찍고, 또 올라갔다가 다시 내려올 때 다시 나팔꽃 사진을 찍으러 갔는데 나팔꽃이 져 있더라고요. 그래서 이건 뭐지? 왜 이렇게 벌써 나팔꽃이 졌지? 라고 생각했는데, 사실 나팔꽃은 새벽에 피는 꽃이잖아요. 아침마다 꽃을 폈다가 오후가 되고 해가 질 때쯤에는 본인도 잎을 오므립니다. 졌다가 다시 또 새벽이 되면 꽃을 피우긴 해요. 그래서 나팔꽃을 보면 그 이름과 모양이 나팔인 것처럼 굉장히 부지런한 친구구나. 얘네들도 아침이 되면 항상 꽃을 피우고, 저녁이 되면 꽃을 접고, 또다시 또 꽃을 피우고, 이렇게 계속 수정을 하기 위해서 노력을 하는구나. 제일 처음 느꼈던 그 꽃에 대한 노력, 그런 것들이 이제 나팔꽃이었어요. 그 다음에는 시간이 지나서 꽃들이 하고 있는 배려에 대한 것도 많이 느끼기 시작했는데요. 꽃이 하는 배려라고 하면은 민들레와 같은 꽃들 있잖아요. 노란색 꽃들, 그리고 작은 풀꽃들을 보면 그 풀꽃들도 아침에 굉장히 한꺼번에 쭉 폈다가 저녁이 되면은 다시 오므라들고, 비행기 먼저 보낼게요. 그래서 나팔꽃 이후로는 그런 작은 풀꽃들도 되게 열심히 폈다가 열심히 졌다가 폈다 졌다 하는 걸 보면서 얘네들도 참 부지런하구나, 열심히 살아가는구나 라는 거를 한층 더 느낄 수 있었고, 또 아까 말했듯이 배려를 느꼈던 거는 민들레가 보면은 꽃을 피우고 수정이 되면 여러 개의 꽃이 펴가 있다가도 수정이 되면 이렇게 고개를 숙입니다. 그 벼가 고개를 숙이듯이 꽃들이 고개를 숙여요. 왜냐하면 이제 나비나 벌들이 와서 꽃에 있는 꿀을 먹어야 되는데, 이미 수정된 꽃에 있는 꿀을 먹으면 비효율적이잖아요. 그래서 수정된 꽃들은 이렇게 다시 이렇게 수그러 들었다가, 수정이 안 된 꽃들이 계속해서 다른 벌이나 나비가 올 수 있도록 계속 피어 있습니다. 그러고 나서 얘가 씨가 생기면 다시 또 씨를 바람에 날리기 위해서 다시 또 올라와요. 그런 과정들이 계속 반복되더라고요. 꽃을 피우고 얘도 꽃을 피우는데 얘가 수정이 되면 처졌다가
얘도 수정이 되면 쳐졌다가 씨가 생기면 얘가 올라오고, 씨가 다 떨어지면 또 쳐지고, 씨가 생기면 올라와서 또 씨를 뿌리고, 그런 식으로 이게 메커니즘이 있는 걸 보고, 아, 얘네들도 참 똑똑하게 살아가기도 하고, 또 부지런하기도 하고, 또 배려심이 많은 것 같기도 하고, 저는 참 인상 깊더라고요. 그리고 또 있어요. 그리고 우리가 벚꽃 있잖아요. 벚꽃도 이건 뭐 벚꽃도 처음에 흰색이었는데 분홍색으로 막 변하잖아요. 그것도 사실 수정이 됐으니까 분홍색으로 변하거든요. 그러면 이제 벌들이 와서 이 분홍꽃들은 수정이 됐네, 그러면 하얀색 꽃 찾아가야지, 약간 이런 식으로 서로의 신호 같은 거라고 할 수 있죠. 그런 것들 보면서도 또 되게 신기하다, 되게 재밌게 느껴졌던 것 같아요.